އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިހާރު މިވަގުތު މަޑުކޮށްލާ މިހިރީ ރ. އުނގޫފާރުގެ މައި ފުޓުބޯޅަ ބޮޑު ދަނޑުގެ ކައިރީގަ. އާދެ، މި ދަނޑަކީ މި ދަނޑު ޓާފް ދަނޑަކަށް ބަދަލުކުރުމަށްޓަކާ މި ދަނޑުގެ މަސައްކަތް ކުޅުން ހުއްޓި މަސައްކަތްތައް ފެށިފަ އަދި މަސައްކަތް ނުނިމި ވަރަށް ދިގު މުއްދަތެއް މިހާރު ފާއިތުވެ ގޮސްފަވާ ދަނޑެއް. އެހެންވެގެން އުނގޫފާރުގެ ޒުވާނުން މި ފުޓުބޯޅަ ދަނޑު ބޭނުން ނުކުރެވި ގިނަ ދުވަސްތަކެއް ވެފަވާތީވެ މި ދަނޑުގަ އިތުރަށް ތަރައްގީ ނުކުރެވުނު ކަމުގަ ވިޔަސް މިހާރު މި ދަނޑު އޮތް ގޮތަށް މިތަނުގަ ކުޅުމަށްޓަކާ ހުރިހާ ޒުވާނުން މިއަދު މިވަނީ މި ދަނޑުގަ ފަޅާފަވާ ވިނަތައް ނޮޅާ ސާފުކުރުމަށްޓަކާ މި ދަނޑަށް ހާޒިރުވެފަ. މިހާރު އަޅުގަނޑުމެންގެ ފަހަތުން ފެނިގެން އެދަނީ އުނގޫފާރުގެ ޒުވާނުން މި ދަނޑުގަ ފަޅާފަވާ ވިނަތައް ނޮޅާ ސާފުކުރަމުންދާ މަންޒަރު. އަދި އަޅުގަނޑުމެން މިއަދު ކުރަމުން މިދާ މަސައްކަތަކީ އުނގޫފާރުގެ ބޮޑު ފުޓުބޯޅަ، ރަސްމީ ފުޓުބޯޅަ ނެތިގެން ހިނގާދާނެ ކަމުގެ ބިރު ހީވެފަ ވާތީ ޒުވާނުން ނިކުމެ މިއަދު މި ދަނޑު މި ސާފުކުރަނީ. މި ދަނޑަކީ މީގެ ދެ އަހަރެއްހާ ދުވަހުގެ ކުރިން އުނގޫފާރުގެ ޒުވާނުން ފުޓުބޯޅަ ކުޅެމުން ދިޔަ ދަނޑު. މި ދަނޑު ހެދުމަށްޓަކާ ސަރުކާރުން ވޭތުވެދިޔަ ދެ ސަރުކާރުން ވެސް މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ ވީ. އެހެން ނަމަވެސް، މިއަދާ ހަމަޔަށް ވެސް ޒުވާނުންނަށް ދަނޑު ބޭނުން ކުރެވޭނެ މިންވަރަށް ދަނޑުގެ މަސައްކަތް ނުނިމި ގޮސް، އުނގޫފާރުގެ ބޮޑު ފުޓުބޯޅަ އުވިދާނެ ކަމަށް ޒުވާނުންނަށް ފެންނާތީ، ޒުވާނުންގެ ބަޔަކު މިއަދު އިސްނަގާގެން ނިކުމެ ދަނޑު ސާފު މި ކުރަނީ. މާދަމާ އާދެ، އަޅުމެން މި އުއްމީދު ކުރަނީ މާދަމާ ހަވީރު މި ދަނޑުގަ މިހާރު މި އޮތް ހާލަތަށް ބަލާފަ އަޅުމެންނަށް ރައްކާތެރި ގޮތުގަ ފުޓުބޯޅަ ކުޅެވެން މިންވަރަކަށް ދަނޑު ކުޑަކޮށްލާގެން ފުޓުބޯޅަ ކުޅުމުގެ އިންތިޒާމް ހަމަޖެއްސޭތޯ. އާދެ، މިކަމުގަ އަޅުގަނޑުމެންނާއެކު މި ޒުވާނުންގެ ތެރެއިން ގުރޫޕެއް އިސްނަގާގެން މި ކޮށްދެއްވާ މަސައްކަތަށް އަޅުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިގޮތަށް މި ދަނޑު އޮތްކަމުގަ ވިޔަސް އަޅުމެންނަށް މި ހެދެމުންދާ ގަސްތައް ކޮށާލެވޭނެ މެޝިނެއް ލިބޭނެ އިންތިޒާމް ކޮންމެ ސަރުކާރުގެ ތެރެއިން ވިޔަސް އަދި ކައުންސިލްގެ ތެރެއިން ވިޔަސް އެކަން ހަމަޖެހިގެން ދިޔުން. ދެން އެނގިވަޑައިގަންނަވާނެ މި ރަށަކީ މި އަތޮޅު މުބާރާތުގަ ވެސް ރަނގަޅު ކުޅިވަރުގެ ރަނގަޅު ނަތީޖާތަކެއް ހޯދާފަވާ ރަށެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހެދި ބޮޑުވަމުން އަންނަ ޖީލަށްޓަކާ މި ފުޓުބޯޅަ އަޅުގަނޑުމެން މި ދެމެހެއްޓެނިވި ގޮތަކަށް ގެންގޮސްދިނުމަކީ އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާނުންގެ ވާޖިބަކަށްވާތީ އަޅުގަނޑުމެން މިއަދު މި މަސައްކަތް މި ކުރަނީ އެ ކަން މިރަށުގަ ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރެވޭތޯ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ވަސީލަތްތަކާއެކު. މި ދަނޑު ހެދުމަށްޓަކާ ސަރުކާރުން މި ދަނޑުގެ މަސައްކަތް ފެށުމާ ހަމަޔަށް ކޮންމެ ދުވަހަކުވެސް މިރަށުގެ ޒުވާނުން މި ދަނޑުގަ ފުޓުބޯޅަ ކުޅެމުން ދިޔަ. އަދި މި ނޫނަސް މިރަށުގެ އެކި ސަރަހައްދުތަކުގެ ޒުވާނުން ފުޓުބޯޅަ ކުޅެމުން ދިޔަ. އެކަމަކު ރަސްމީ ހައިސިއްޔަތަކުން މިރަށުގަ ބޮޑު ފުޓުބޯޅަ ކުޅެމުން ދާނީ އަބަދުވެސް މި ދަނޑުގަ. މީ ހަމައެކަނި މިރަށުގަ ފުޓުބޯޅަ ހާއްސަ ކުރެވިފަވާ ސަރަހައްދަކީ މީ ކަމަށްވާތީ، މި ދަނޑުގަ ޒުވާނުން އަބަދުވެސް ފުޓުބޯޅަ ކުޅެމުން ދާނީ. ދެން އެހެނިހެން ސަރަހައްދުތަކަކީ މި ފުޓްސެލްއާ އަދިވެސް އެހެނިހެން ކުދިކުދި ގުރޫޕްތަކުން ރަށުގަ ފުޓުބޯޅަ ކުޅޭ ސަރަހައްދުތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި އަޅުގަނޑުމެން ބޭނުންވަނީ މި ދަނޑުގެ މަސައްކަތް ސަރުކާރުން އެ ބޭނުންވާ މިންވަރަށް ގެންގޮސްދީގެން އަޅުގަނޑުމެންނަށް މި ދަނޑުގެ މަސައްކަތް ނިމި، މި ދަނޑުގަ ކުޅެވޭނެ ދުވަހެއް އަޅުގަނޑުމެންނަށް ފެނުން. އާދެ، މި ދަނޑުގަ ފުޓުބޯޅަ ކުޅެވޭނީ ހަމަ އެހެންޏާ ހަވީރު އަޅުގަނޑުމެން އަސުރު ނަމާދަށް ފަހުގަ މި 4:30އަށް ހުރިހާ ޒުވާނުން ވެސް ވަޑައިގަންނަވަންވީ. އަޅުގަނޑުމެން މާދަމާޔަށް ދަނޑު ތައްޔާރު ކޮށްލަދޭނަން. ކުދިން މިތަނަށް އައިމަ ހަމަ މި ދެބަޔަކަށް ބަހާލައިގެން ކުޅޭ ގޮތަށް ދެން ދޭތެރޭ ތެރެއިން އަޅުގަނޑުމެން އެކި އެކި ހާއްސަ ދުވަސްތަކާ ގުޅުވައިގެން ފްރެންޑްލީ މެޗުތައް ވެސް ހަމަ މި ދަނޑުގަ ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވި ހުރިހާ ޒުވާނުންނަށާ މިކަމަށް ތަރުހީބު ދެއްވާ ހުރިހާ ބޭފުޅުންނަށް. އަޅުގަނޑު ހަމަ ކުރިން ފުރަތަމަ އުނގޫފާރަށް ދިޔަ، އުނގޫފާރުގެ ޖަލްސާގަ އަޅުގަނޑަށް މުޅިން ސާފުކޮށް ނުދެންނެވޭ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވަނީ ފުޓުބޯޅަ ދަނޑުގެ ވާހަކަ. ހަމަ އެހެންވީމަ ސާފުކޮށްލަދޭނަން. ފުޓުބޯޅަ ދަނޑު އިރާދަކުރެއްވިޔާ ހަމަ ފީފާ ސްޓޭންޑަޑުގެ ރަނގަޅު ފުޓުބޯޅަ ދަނޑަކަށް ހަދައިދޭނެ ވާހަކަ ދަނޑު.